హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బాలాజీ తెలుగు టైలర్. ఇవాళ మనం బ్లౌజ్ గురించి చెబుతున్నాం అండి. బ్లౌజ్ ఏంటంటే బ్యాక్ మెడ ఎక్కువగా దిగినప్పుడు భుజాలు జారుతూ ఉంటాయి. అలాంటప్పుడు మనం ఎలా కట్ చేసుకోవాలి అనే దాని గురించి చాలా చిన్న చిన్న టిప్స్ అండి, మీకు అర్థమయ్యేలాగాను చాలా క్లియర్గా చెబుతాను. అయితే కొత్తవారు అయితే తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయడం మర్చిపోకండి. అయితే ఇప్పుడు చూడండి, మనం బ్లౌజ్ అనేది డ్రాయింగ్ వేసి చూపిస్తామండి ఫస్ట్. తర్వాత ఏంటంటే మీకు ఈ ఎందుకు జారుతూ ఉంటాయి, అయితే ఎవరెవరు ఏ సైజుల వరకు జారుతూ ఉంటాయి అన్నీ కూడా క్లియర్గా మీకు వివరిస్తాను అనమాట. అయితే ఇప్పుడు చూడండి, మనం అనేది చెస్ట్ లూజ్ అనేది ఫస్ట్ కొలుచుకుంటాం అనమాట. ఎప్పుడు కూడా చెస్ట్ లూజు, నడుము పొడవు, బ్యాక్ తీయటానికి అనమాట. అంటే ఇదిగోండి 19.5 చెస్ట్ లూజ్ వచ్చింది. ఇది చూసారు కదా, 19.5 వచ్చింది. తర్వాత వచ్చేసి వీ పొడవు వచ్చేసి ఈ కుట్టు దగ్గర నుండి మనం కింద కొలుచుకుంటాం కదా, 14.5 వచ్చింది. చూసారు కదా, ఇలా ముందు దీన్ని మనం చెస్ట్ లూజ్ అనేది తర్వాత ముందు నడుము లూజ్ పెట్టేసుకుందాం. నడుము కింద ఒక అరంగుళం గ్యాప్ ఉంచేసుకోండి, పైన ఒక అరంగుళం గ్యాప్ పెట్టేసుకోండి. ఎందుకంటే ఖర్చుల కోసం అనమాట. అరంగుళం లోపట్ల పెట్టుకోవచ్చు. అయితే ఈ పొడవు వచ్చేసి 5.5 తీసుకోండి. సంక దింపు అనేది 5.5 వరకు తీసుకుందాం. తీసుకుని చెస్ట్ లూజ్ అనేది 19.5 19 కదా, పావు ఇంచు ఎక్స్ట్రా పెడుతున్నాను. పావుదకు 10 ఇంచీలు పెడుతున్నాను. చూసారు కదా, పావుదకు 10 ఇంచీలు అనమాట. అయితే ఇప్పుడు నడుము లూజ్ ఎంత ఉందో ఒకసారి చూద్దాం. నడుము లూజ్ చూశారు కదా, 32 ఉందండి. 32 ఇంచీల వరకు ఉంది. నడుము లూజ్ అనేది 32 ఇంచీలు ఉంది. అంటే దాన్ని 4వ వంతు చేసుకోవాలి. 32 4వ వంతు చేసుకుంటే 8 ఇంచీలు. 8కి మనం ఒక అంగుళం పావు వరకు మనం బ్యాక్ పిల్చులు పెడతాం కదా, దానికి ఎక్స్ట్రా పెట్టుకోండి. తర్వాత 1.5 అట్లా ఖర్చు కోసం పెట్టేసుకోండి. ఇది కామన్గా అందరికీ తెలిసిన విషయం అనమాట. అయితే ఇప్పుడు మనం ఫ్రంట్ మేడ ఎంత ఉంది, బ్యాక్ మేడ ఎంత ఉంది ఒకసారి చూసుకోవాలి ఫస్ట్. తర్వాత ఏంటంటే ఇప్పుడు చూడండి, మనం ఇక్కడ నుండి అనేది ఈ కుట్టు వదిలేసుకుని ఇక్కడ నుండి స్టార్ట్ చేసుకోవాలి. మనం మేడ అనేది ఫ్రంట్ మేడ ఎంత ఉంది ఇట్లా చూసుకోండి. ఫస్ట్ తీసుకుంటే మనకు సుఖం అనమాట. కటింగ్ చేసుకునేటప్పుడు చాలా ఈజీగా ఉంటుంది. చూసారు కదా, కొంచెం పైకి ఖర్చు పెడతాం కాబట్టి కొంచెం పైకి పెట్టుకోండి. ఒక పావు ఇంచు వరకు పైకి పెట్టుకోండి. తర్వాత బ్యాక్ మెడ దింపి ఎంత ఉంది అనేది ఇట్లా సెంటర్కి మడి చేసుకోండి. ఇలా మడి చేసుకుని ఇలా పెట్టేసుకుని కింద ఖర్చుకు వదిలేసేసుకోండి. కింద ఖర్చు వదిలేసుకున్నాం కదా, పైన కూడా కొంచెం ఒక పావు ఇంచు వరకు పైన పెట్టేసుకోండి. ఇప్పుడు చూసారు బ్యాక్ మెడ ఎంత దిగింది అనేది ఇప్పుడు మనకు అర్థమైపోతుంది. తర్వాత ఏంటంటే ఒకసారి వీ పొడవు చూసుకుందాం. ఎంత మేడ దిగింది కూడా మనకు అవగాహన తెలుసుద్ది అనమాట. ప్రతిదానికి కూడా ఇలా కొలుసుకుంటే మనకి మెడ ఎంత దింపు, ఫ్రంట్ ఎంత దింపు అనేది మనకు అర్థమైపోద్ది అనమాట. ఇది చూసారుగా, ఇది 8.5 వచ్చింది బ్యాక్ మేడ వచ్చేసి, 5.5 వచ్చేసి ఫ్రంట్ మేడ వచ్చింది. చూసారుగా, ఇలా అనమాట. అయితే షోల్డర్ వచ్చేసి 6 ఇంచెస్ వరకు పెట్టుకోవచ్చు అనమాట. ఎందుకంటే 9.5 పావుదకు 10 ఇంచులు 19.5 అంటే దగ్గర 38 ఇంచులు వస్తుంది. కాబట్టి బాడీకి చుట్టుకొలత మొత్తం మీద ఈ 6 ఇంచుల వరకు మనం షోల్డర్ పెట్టుకోవచ్చు. అయితే ఇప్పుడు ఇటు వచ్చేసి పావుదకు 3 ఇంచుల వరకు పెట్టుకోవచ్చు అండి ఇట్లా. ఎందుకంటే ఈ మెడ జారకుండా చెబుతాను అనమాట మీకు ప్రతిదీ కూడా. అసలు ఎందుకు జారుతుంది అనే దాని గురించి ఇప్పుడు ఈ వీడియోలో క్లియర్గా చెబుతాను అనమాట. అయితే ఇప్పుడు మనం ఇట్లాంటి ఎల్ స్కేల్ తీసుకోండి, సమానంగా వస్తుంది అనమాట. ఇట్లా మనం గీసేసుకుంటే కరెక్ట్గా వస్తుంది అనమాట. ఎక్కువ తక్కువ దింపులు లేకుండా కరెక్ట్గా వస్తుంది ఇట్లా. చూశారు కదా, ఇలా పెట్టేసుకుంటాం. ఇలా పెట్టేసుకుని మనం డ్రాయింగ్ వేసి చూపిస్తానండి ఒకసారి. తర్వాత ఏ సైజుల వరకు ఎక్కువగా జారుతూ ఉంటుందో అది కూడా తెలుసుకుందాం అనమాట. ఒక 6.5 కొంచెం ఇటు, ఎందుకంటే లావుగా ఉన్న జాకెట్లు కొంచెం ఒక నుంచి అవతల షేప్ పెట్టుకోవాలండి. ఎందుకంటే సంకలు అవి పట్టేయకోకుండా ఉండటం కోసమని మనం కొంచెం ఎక్స్ట్రా పెట్టుకుంటాం. అయితే ఇప్పుడు చూడండి, అదే సన్నగా ఉన్న వాటికి అయితే అక్కర్లేదండి, సరిపోతుంది అనమాట. మనకి పైన ఎంత పెట్టామో షోల్డర్ ఇక్కడ కూడా అంతే పెట్టేసుకోవచ్చు. అయితే ఇప్పుడు మనం ఈ సంక డౌన్ అనేది ఇట్లా చేసుకోవాలి. అది కూడా మనకి ఇక్కడ వచ్చేసి 1.5 ఇంచుల వరకు అట్లా తీసుకోవచ్చు. ఇట్లా మనం ప్రతి వీడియోలో తెలుసుకుంటున్నానే ఉన్నాం. ఒకవేళ ఈ స్కేల్ను వాడుకుంటే కరెక్ట్గానే వస్తుందండి. మనం గీసుకున్న దానికి ఏం తేడా రాదు. అయితే మనకి ఈ స్కేల్ లేనిచో 1.5 1.5 ఇట్లా ఇక్కడ మార్జిన్ పెట్టుకుంటే సంక పట్టేయకోకుండా ఉంటుంది అనమాట. తర్వాత ఏంటంటే ఫ్రంట్ అనేది ఈ బ్యాక్ మెడదింపు కూడా చూడండి ఒకసారి. మ్యాక్సిమం ఏంటంటే మనకి ఎక్కడంటే మనకి ఎక్కువ వచ్చి డౌన్
జరిగేది 10 ఇంచెస్ వరకు దిగినప్పుడు మ్యాక్సిమం మెడ భుజాలు జారిపోతాయండి. ఇది 8.5 భుజాలు జారవు. దీనికి 8.5 9 వరకు కూడా మ్యాక్సిమం జారమండి. తర్వాత వచ్చేసి 10 10.5 అట్లా దిగినప్పుడు బాగా డౌన్ అయిపోద్ది. డౌన్ అయిపోయినప్పుడు ఏంటంటే బ్యాక్ ఎక్కువగా లెంగ్త్ ఎక్కువైపోద్ది. అప్పుడు మనం మ్యాక్సిమం మనం ఏంటంటే ఇక్కడ 19.5 పెట్టిన చెస్ట్ లూజ్ ఉంది చూసారా, అదే మనం కొంచెం ఒక 1/4 ఇంచు తగ్గించుకోవాలండి. ఇక్కడ ఒక 1/4 ఇంచు తగ్గించుకోవాలి. ఎందుకంటే మనకి మెడ ఎప్పుడైతే డీప్ని మెడ దిగిందో ఇక్కడ లూజ్ పెరిగిపోద్ది అనమాట. ఇట్లా ఇడిపోద్ది జాకెట్. ఇడిపోయినప్పుడు ఏమవుతుంది, లూజ్ అయిపోద్ది ఇక్కడ బ్లౌజ్. అది వాళ్ళు గుర్తుపెట్టుకోండి. ఎందుకంటే ఒక 1/4 ఇంచు ఎవరిలా కట్ చేసుకోవాలి. తర్వాత షోల్డర్ వచ్చేసి కూడాను ఒక ఈ మెడ డీప్ వచ్చినప్పుడు ఇదే బ్లౌజ్, సపోజ్ ఇదే బ్లౌజ్కి మనం ఈ 8.5 దిగింది కదా, ఇదే 9.5 10 దిగింది అనుకున్నాం సపోజ్. దిగినప్పుడు మనం ఏం చేయాలి, షోల్డర్ అనేది ఇది కూడా ఒక ఇంచు యువతలో పెట్టేసుకోండి. యువతలో పెట్టేసుకుని సంకదింపు చూసారా కొంచెం పైకి పెట్టుకోవాలి. ఎందుకంటే సంకదింపు ఎక్కువైపోద్ది. ఇది ఇప్పుడు హార్మోన్ రౌండ్ అనేది ఎక్కువైపోద్ది ఇలా పెట్టేసుకున్నప్పుడు. దాన్ని కూడా మనం గమనించుకోవాలి. ఎప్పుడైతే 5.5 పెట్టామో ఇదే లెక్క ప్రకారం మనం చేయకూడదు అట్లా. అయితే మనకి ఎక్కువగా జరిగేది బాగా సన్న జాకెట్లు వస్తాయి చూసారా. సన్న జాకెట్లు ఉన్న వాళ్ళకి మనం 7.5 అట్లా చెస్ట్ లూజ్ ఉన్న వాళ్ళకి మెడదింపు ఎక్కువ ఉన్నప్పుడు భుజాలు జారిపోయే అవకాశాలు ఎక్కువ ఉంటాయండి సన్నగా ఉండే వాళ్ళకి. లేదు అంటే ఎక్కువగా లావు మనం 10 చూసారా 10 10.5 11 ఇట్లా ఎక్కువ లెంగ్త్ చెస్ట్ లూజ్ ఎక్కువ ఉంటుంది చూసారా, వాళ్ళకు కూడాను ఎక్కువగా భుజాలు జారిపోతాయండి. ఎప్పుడూ కూడా 9 9.5 అట్లా ఉన్న బ్యాక్ పార్ట్ 9 9.5 ఉండే వాళ్ళకి మెడ భుజాలు అనేవి జారే సమస్యలు ఉండవు. ఎందుకంటే నా అనుభవంతో చదువుతున్నాను అనమాట. చాలా బ్లౌజులు కుడతా ఉంటాయి కాబట్టి అనుభవంతో చదువుతున్నాను అనమాట. అయితే ఇప్పుడు మనకు వచ్చేసి లావుగా ఉన్న వాళ్ళకి జారుతాయి, లేదంటే బాగా సన్నగా ఉన్న వాళ్ళకి జారుతాయి, మీడియంగా ఉన్న వాళ్ళకి జారవు భుజాలు అనేది. అది ఒకటి గుర్తుపెట్టుకోండి తప్పనిసరిగా. ఇది చెస్ట్ లూజ్ అనేది మనం తగ్గించుకోవాలి. తర్వాత షోల్డర్ అనేది కొంచెం తగ్గించుకోవాలి. ఇలా చేసుకుంటే మాత్రం మనకి భుజాలు అనేవి ఎట్టి పరిస్థితుల్లో జారవు అనమాట. అయితే కొత్త వారు అయితే తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి.